阿爸，該山豬已經到位囉，趕緊下船囉！來來來！ 跨海到南方啊，到南方啊，到南方啊。是故鄉啊，母啊，生母啊。望啊，手當好啊，哦，歸來到歸門，關親親心。酸啊，深深个心酸啊，呀，呀，哦。唉，人講儋州係化外之地啊，這片有盡多个獵人摎海洋強盜，可係講凶險萬分啊！子啊，你來看，前面一片綠意盎然个模樣，想必定這擺應該會有不錯个事情發生。想當年，𠊎兜个王祖啊！哎喲，𠊎爸又愛同該吟詩作對囉！兩口幾時也可憐，嘆空所有也不眠，夫問何當死之後，夫唱老樹心望眼。老夫山下四時春，路口養來自體心。日夜李子300兩，不知從做兩難人。唉，阿爸，你係分人貶官哦！你話著你同該豬油裂過係無？唉，子啊，係為父害苦了你啊！唉，𠊎還毋知官場該兜烏白个事情嗎？嘿，愛怪，應該愛怪你。你毋願意，卻嫌富士，攀附權貴啊！ 是。 仰會恁久就無看著官員來相借？阿爸，你在這搭仔等𠊎，𠊎去頭前探路，哦，等𠊎，等𠊎哦。 這位就係人稱南方个天涯海角嘛。該片係啊，無所分啊，你仰望啊？該位係啊，滿眼風景也天中啊。這个地方真是鳥不歸來，花不香啊！這係麼个烏索馬拉邦哦？啊！哎呀，阿爸，這地泥當多風泥啊！來來來，𠊎扶等你，細膩行啦，哦。 好。 哎呀，哎呀，哎呀，阿爸，在你係不堪个所在，你仰會還笑得出來呢？ 這位啊，係一個好所在呀。 哎呀，阿爸，這個所在哦，看起來毋係已方便啊。𠊎俚啊，還係先尋個所在安頓下來。 你來看，該位呢，拗麼个做得囉？ 啊？哎喲，阿爸，該片係荒山野嶺，仰能做得戴人呢？ 𠊎呀，係愛尋啊，日後死了後，愛戴个所在呀。 阿爸，你仰會一到位就尋死後愛戴哪位呢？ 樹東做官，辭片做媒，早做準備，有備無患啊！ 阿爸，你，哎呀， 子啊，你來看，這粒石頭，生來這麼生趣呀！ 哎，阿爸，你又想愛偷該領石頭係無？ 還有這粒，還較特別。 阿爸，你 拿等。 哎喲，阿爸， 還有這粒， 毋好拈咧。 你乜拿等。 哎呀，哎呀，阿爸，這石頭忒重咧。 還有這粒，乜拿等。哎呀，該位還有，該位還有啊！ 這石頭當重咧，毋好過拈啊！阿爸，啊，阿爸，啊！ 唐山啊！儋州啊，來了叔公。喜出望外呀，事無種種，長發軍師啊，莫怠慢，莫怠慢。比賽儋州啊，把你救啊。儋州大事種種，迎接叔公，公事繁忙，未能及時迎接，請海涵啊！ 不敢，不敢啊！ 啊，著咧，叔公，摎你介紹，儋州有當多个黎族人个堂主，這兜黎族人堂主做得摎你𢯭手啊！ 多謝了。這粒石頭，送分你欣賞，欣賞啊！ 石頭？啊，承蒙大人啊！阿爸，這兜石頭忒重了，𠊎揢毋贏啊！ 欸， 叔公啊！叔公啊！ 哎呀，哎呀，莫你，莫你，歇睏，歇睏啊！你在朝廷之上反對佢个意見，𠊎等正會恁樣四處走路啊！啊，毋係啦，係四處遊歷啊！ 對這位人看起來，像一隻个荒煙，啊若對這頭看起來，哎喲，𠊎歸身軟塌塌，看來這擺𠊎真經會無命啦！ 蘇公子係發病咧，毋過也毋知係發麼个病。 看來啊，愛開壇祭拜該烏牛神，只有該烏牛神啊，正能醫好蘇公子个病啊！ 哎呀，麼个呀？烏牛神啊！哎呀，煞煞摎𠊎這個大戶較有影，若無𠊎真經會消忒啊！ 欸，你个病都愛求該烏牛大神正醫好个啊！ 蘇公子啊，這擺事情啊，就交分𠊎。 哎呀，哎喲，你兜該兜係烏蠅呢，仰會可能有效呢？𠊎攏總啊！哎喲，𠊎攏總啊！哎喲，𠊎攏總啊！哎呀，阿爸，阿爸，𠊎歸身軟大大，看來這擺你我父子就愛離別了。 唉，子啊，你就莫愁恁多，𠊎看你啊，係毋慣此地个眾裡之氣定定，此事就交分𠊎處理就好。 老人家啊，你就係蘇大人嗎？ 𠊎係啊，該你兜 係？𠊎係戴平地个人，𠊎喊做黃水姑。 𠊎係戴山頂个人，𠊎安到李志雲。 哦，水姑姑娘，志雲公子，煩請你兜來準備開壇祭拜烏牛大神。啊，只不過𠊎兜中原人毋識祭拜過麼个烏牛大神啊，煩請你兜啊，愛有一個領路人，帶𠊎去該山頂个所在，尋著該特殊个花果來獻祭大神啊！ 這無問題，小事一件，交分佢。 有勞了。 𫣆俚落去準備準備。 哎呀，阿爸，你也相信該隻烏牛神啊？啊，忒咧，忒咧，無命休矣！ 唉，你啊，子啊，你可知為何王安石不待見我嗎？ 哎喲，毋就係因為你在朝廷之上反對佢个意見，𫣆俚正會恁樣四處走路啊？啊，毋係啦，係四處遊歷啊！𫣆俚來到這儋州，正過無兩日，𠊎就愛消忒去咧。不過阿爸，你放心，𠊎會化做煙鬼，去尋該隻冤仇人王安石算數啊！ 唉，其實啊，𠊎無感覺變法毋好，只是總感覺做毋得一時个過頭。就像這擺，祭拜這个烏牛大神共樣啊！啊！真个啊，人啊，來喂啊，𠊎兜就到南方啊，就來表定幾兜錢啊，姑啊，流傳个信仰啊。大哥哥，𠊎無感覺毋好啊，你來看。這位有良啊，田啊，土地平坦啊，人人熱心擔啊順。一言四郎，真是一個好地方啊！啊！啊！ 阿爸，毋好唱咧，你過唱，𠊎个命真个會消忒哦。 好，好，好。，𠊎這下就來去啊該山頂个所在，摎你採兜仔藥草，好無？ 阿爸，你都知哦，你毋單淨會料理豬肉，還曉得藥草啊！ 拗蠻呢，拗蠻呢啦！叔公，進山有一段時間了，𠊎俚啊，在這歇睏一下。 上山採藥，確實哦，有一息仔悿啊。啊，在這歇下涼，也好也好。 叔公，你在此啊，小坐一時，𠊎落去拿水分你解渴，黏時啊，就倒轉來。 有勞了。奇花異草，奇山異石，真係一派个好光景啊！桃花源，應該也不過如此吧。桃花源，哪比得上這島上風光啊！你係？ 𠊎就係天涯海角，一個普通个老婆子啊。 你仰般會孤單一人在此？在這个島項，可有親人啊？ 親人？當然乜有。你看，佢毋都係𠊎个親人啊？你看，大海、海風、親人啊！ 欸，大海、海風、風浪樹啊，這係仰般做親人啊？ 蘇東坡。 你說啊？ 𠊎愛問你，你甘願拚竿到此天涯海角，為何不辭官就準都好了啊？ 𠊎係萬萬不能辭官个呀！ 你何不辭官？想該好友王生啊，係因為你受罪个啊！ 𠊎个好友王生啊！ 還有你个老弟，受罪也受到牽連啊！ 天地啊！ 你个可憐个夫人，也係苦難受盡，命拚已亡了。 夫人啊！在下王生徐正卿。想起啊，蘇軾當年科試第三等，任命鳳翔府判官。聞知啊，蘇軾滿腹个文采，特委託王鵬叔父引薦蘇軾與我相識。這蘇軾啊，乜係豪爽之人。贈𠊎一篇《保惠堂記》，增添不少个光彩啊！聞聽啊，蘇軾這幾日得了一粒蘇瓷石，異常个珍貴啊！我不免向前借來一觀，就此行上一禮。想𠊎蘇軾，家父蘇洵，胞弟蘇轍，離譜論詩个良師，𠊎做了一篇欣賞忠厚之子論，幸得梅堯臣个欣賞，求得一官半職，可嘆鄙人，毋知世事，毋知該官場个倫理，可謂官場个浮塵啊！監察御史上奏章，建議大夫議論康。佢講愛將朝廷來毀謗，師太狂妄議論朝堂，議論朝堂。此番下獄幾經死，無奈下文且別悲，太后錯失來挽回，讓𠊎蘇家三人有功績。蘇兄可好啊？王兄，你輸累了啊！ 何述此言啊？ 王兄，前幾擺，好佳哉你个幫助啊，正免了鵝鵝之災，連累到你，係恕了𠊎个過錯啊！ 哎呀，蘇兄啊，乜毋係全係代你講親之故啊，都係因為啊，公主來做媒，𠊎就來識了瓦克，聖上啊，有一心想愛推動个新法，這守舊个大臣啊，就講敬上，敬上。蘇兄啊，你這擺啊，就做了出頭鳥，受罪了。 險險就無命，還係得這位呢？欣賞這个奇花異石，恁仔在朝廷之上，敬上，敬上啊！ 著了，蘇兄啊，你這幾日係毋係得了一粒書痴石？你毋拿出來分𠊎開開眼界啊？ 哦，好啊，來，你來看，在這位呢看起來，像一隻个鴻雁，恁仔對這頭看起來，像一隻个大鹏，正蠻个生趣啊！ 哎呀，摎𠊎共樣生趣啊！本為駙馬假天歸，古代師恩同遭罪，偏偏兩髻落君主，虎落平陽被天地。聖旨下，蘇軾心懷不軌，愚弄朝廷，枉自尊大。 你个人生啊，真係一場精彩好戲哦！若係你在官場項，無恁戇驚个話，你也毋會摎你个妻子分開。 王兄，王兄！兩腳踏出閨門去，從此啊，亡祖地。蘇轍亡身受其累，郡主，郡主，告辭去，告辭去。如果王生做得同𠊎在這个天涯海角，𠊎應該也毋會如此个孤寂吧。來不軌，愚弄朝廷，奉旨尊大，命皇甫尊前往，緝捕蘇軾，入京問罪。 𠊎係冤枉，𠊎係冤枉啊！黃鸝大哥，拜託你，摎𠊎準備筆墨，𠊎想愛留兜話，分𠊎个老弟蘇轍佢啊！ 雲何就係無共樣，分人管還會提筆寫詩，該係處變不驚啊！在這天牢內還有此般个雅興境界，實在高，實在高啊！蘇公，請。賢弟啊，家中个喪親就交分你了啊！小生已諳此亡身，拜百年未滿就先上齋，食口無歸啊，緊對人啊，四處請啊神啊，可莫來管啊。既然呀，你獨傷身，如今世世為兄弟。緊結啊，來呀，神啊，為了你啊。 還有你个兩個賢德妻子。難道你也毋記得了嗎？ 著啊！𠊎人生中最重要个兩位女人，當破此生，仰能忘懷啊？ 18、9歲，結夫妻，仔細思量量離去。夫妻本係同理娘，死多已經各自飛，各自飛。你个人生啊，真是一場精彩好戲哦！若係你在官場項無恁硬頸个話，你也毋會摎你个妻子分開。 𠊎該辭官嗎？ 你想辭官嗎？ 古人著該講，學而優則仕，敢毋係？ 你嘴講个，摎心肝肚想个無共樣，明明想个係田園生活，煞在該官場項，浮浮沉沉，可笑啊，可笑！你話著你做得功成名就了後，歸隱山林，做一閒雲野鶴嘛。 真是令人發笑啊！學而功成名就，返鄉了後， 𠊎愛追仇賠功3萬丈啊！ 追仇3萬丈？你到底為麼个不辭官呢？ 𠊎个孤身一人還做得，毋過國家文壇還當需要𠊎呀！你身邊還有麼儕？只賰該蘇哥在這，難道你愛佢陪你終老嗎？ 做毋得，蘇哥佢還有佢个人生啊！ 該你只賰孤栖？ 毋著！𠊎還有𠊎个使命啊！ 分人禁在地牢8個月，你个使命毋係早就已經落忒去了咩？ 哈！𠊎呀，該係分人貶官，貶到𠊎驚咧。毋著啊，𠊎還有你啊！𠊎嘛？𠊎係麼儕？ 你係麼儕？ 𠊎係叔公。 叔公係𠊎呀！ 叔公！叔公！叔公！你仰會在這睡忒去啊？ 哎呀，原來係一場夢啊！哎呀， 叔公，來來來來來。啊，食兜仔水。 多謝了。這係麼个水啊？仰會恁鹹又恁苦？ 這水哦，就係頭前無見个積水啊！帶𠊎來去看啊咧。 好，叔公，請。就在頭前，無幾遠个所在啊。 你兜就係恁樣泅水个嗎？ 係啊。 該你兜平常時又係食麼个咧？ 食該燒闢婆，煙熏老鼠。叔公，愛食無？ 哎喲，毋敢領教啊！啊，你先倒轉去，𠊎來四處來去巡巡看看啊。 好，告辭。今天，叔公之死，叔公一切族人，個個深念重病，獻祭無言，願請保佑大臣。 叔公婆，你就像佢兜个再生父母一般啊！ 觀看這片个大海，一時風平浪靜，一時又海浪滔天。就像人生一般，大喜大樂啊！ 係啊，人生个道理就像大海一般，深不可測，妙不可言啊！ 哦，莫非老夫在該發神經？𠊎居然聽著大海摎𠊎講話个聲音啊！哎喲，叔公公啊，佢身項還有使命囉。 都做一個貶官咧，還做得做麼个？喂，該片个蘇大人，還有麼个打算？ 𠊎呀，這位能个所在，做得幫助佢兜，教佢兜開井，尋新个水源，也做得教佢兜如何耕農來種白米，改善佢兜个生活啊！ 好看破咧！講仰般煞猛打拚，還係扁竿倒斬樹咧，在惡中死無聲。在這搭仔啊，你恐驚還過愛加死一擺喲。 還係你話著，過再做兜仔功績，聖上看見就還有翻身个機會。講到底啊，係摎佢兜幫忙，還係幫忙你自家啊？ 可笑啊！這係何等可笑个念頭！使徒早在惡中，就斷了想法。這下看來，學醫有這位不可事，學問也不必再仕途。 就如同莊子所講个，道在耳公，道在瓦片中，這个道啊，無處不在。做一个文人，做得像在這儋州安心於學問个所在，真是好機會，實在也真難得。哈，𠊎求个，只不過係做好𠊎自家該做个事情，如此定定啊。 毋過啊，有忒多人因為你受罪哦。 著啊！所以，𠊎更應該幫𠊎身邊个人變更加个好。這正係𠊎這下必須要做个事情。𠊎个人生就親像一場戲啊！𠊎愛大搖大擺个行出去啊！日月星光，天地開通，今天蘇公之死，蘇公一切族人，個個身染重病，獻祭烏蠅，端請烏牛大神，神顯神通，治好眾姓氏病體，幸福子孫啊！係𫣆最後一條牛啦！摎𠊎㓾蝸牛！且慢！子雲啊，𠊎記得，做毋得㓾牛啊！ 叔公，這係為麼个啊？ 啊，實不相瞞，𠊎蘇茂乃是文曲星下凡，這擺來到儋州，係奉了蝸牛大神个安排。蝸牛大神先前摎𠊎講，你兜獻祭佢个，佢已經收到了，嘛已經罅了，無必要再過來㓾豬搗羊啊！所以，屬下這个天書法寶，係𠊎來到這位呢，愛來幫助海南所有个居民啊！ 你有何證明啊？ 蝸牛大神，恕𠊎乃是地堂造井之法，能得分地泥下冒出棺材，還有使牛之術，做得使牛來耕田啊！啊，著囉，最重要个就這个靈丹妙藥。 麼个靈丹啊？ 這个就是蝸牛大神，藥下乃是啊，聖花仙草前來配个，經過779日了後，煉製而成个九轉烏豆丹，食下去了後，不出3日，病人自能痊癒啊！ 𠊎毋相信！𠊎即刻問看啊！幸福水神啊！ 不必如此啊！啊，就以我子蘇過來試丹，3日了後，佢个病若無好起來个話，就當做𠊎無講。3日了後，佢个病若是痊癒个話，你等啊，就會相信𠊎係文曲星。若是你還是毋相信个話，天書在此，請寨主觀看啊！哼！佢食𠊎，𠊎又毋食佢，𠊎又毋識字啊！ 寨主啊，恁樣就係你个不對囉。你若是毋識字，這係蝸牛大神啊，講下个懺悔天書。唉，你若毋知，又愛仰般知佢个預言呢？所以啊，蝸牛大神派𠊎文曲星來到這，還有一件大事，就係愛建學堂，教你兜啊讀書。了解講，蝸牛大神所出个天書文字啊。 好！若是講你講个係正經个，3日後來見真章。 奉上。文曲星。 子啊， 啊，該你拿一包烏豆仔，就把自家當做天上个神仙，該𠊎騎隻牛仔，𠊎毋就係太上老君呢？ 𠊎呀，係毋知啊，你會毋會變太上老君？總講3日了後，不管你有病還係無病，你假就會摎𠊎假到無病。啊若無𠊎呀，就會變个落難神呢。 好啦，好啦，算了，算了，𠊎先試看來這麼个九轉烏跳丹啊！ 著啦，來，放心食，放心食。財主有請。 有何事情啊？ 財主，3日既到，如今个蘇哥食了靈丹，已經全都好起來了。 啊？蘇哥佢無死，當真好起來了。 𠊎有看到，千真萬確。 海南个黎明堂的啦！哎呀，本足神下凡哦，來奉命治癒海南个人民。哎，應當接受指引啊！普天之下，盡佳黃土，全係皇家个子民，為何佢兜會過得這般个苦啊？ 因為佢兜醫不藥，食不糧，戴草帽，人人都毋識字。 佢兜應該愛讀書，愛明理，打開心智啊！ 哎呀，落水了！ 這个水，講來就來，𠊎講做就做，給予佢無語，隨時走群梁，風雲忽變色，小天也過樣啊！ 海南寒潭積水，水草將子花啊，佢兜臨產甘霖至今啊。海南土地荒蕪，水牛子輸一個，糧食缺乏之苦。海南不識天書，水靈台翹一開，天地獻給子子啊。蘇東坡，你就像佢兜个再生父母一般啊！就愛上西堂啊！山羊多啊爽啊，這个好地理啊，天涯喲，海呀港啊，千古係有啊名啊。 𠊎知咧，𫣆俚愛認真打拚，為此地帶來美好个明天。做好𠊎來山啊，走啊，東一步啊，該做好山啊，走啊，東一東啊。 山人啊，同啊心啊，同來來變成金啊，金線啊，金啊，線啊，用水啊，手工啊。 𠊎俚願意跈等先生讀書明理兼學醫。 先生在上，受𠊎一拜。 該兜䟘起來，䟘起來呀！你兜啊，愛記得，𠊎呀，毋係麼个神仙，摎你兜共樣，係平凡个百姓，像若兜个阿公共樣。 孝愛！ 啊？ 孝愛就係阿公个意思。 哦。𠊎呀，做个事情係𠊎該做个，看你兜平安健康个生活，分𠊎感覺，在這个島項有兜仔價值，分𠊎這个老人家還有付出才能个機會，係𠊎愛感謝你兜正係呀。 又落水咧，泥路難行，遽遽來脫鞋來。𠊎聽著風聲呢，有人在朝廷向萬歲奏旨，講著蘇軾在此，修有武備，賜命神仙，幽玄佛掌，一道聖旨到來咧。聖旨下。聖旨下，蘇軾有罪在身，不得食乾糧，不得戴官紗，不得請蘇公子親此。 萬歲，萬歲，萬萬歲！ 唉，東坡先生，你仰無反應？ 慣咧，又毋係第一擺咧啊！ 不得食乾糧，該你愛食麼个？ 這位，敢毋係有个燒闢婆好食？ 愛戴哪？ 你看，這个草茅屋啊，半夜裡背肚个風吹啊來，極涼爽欸，極有詩意个。公事哦，就分佢去啊！𠊎呀，還有當多事情愛無閒。你看，𠊎个啊，還有當多書吂有註解，敢毋係？總比啊，分人關到个地牢好。這兜小事，又能摎𠊎仰般？ 哎喲，比起進前，你變盡多。 哦？好，你呀，來看啊咧，該位係麼儕呀？ 看來佢係一位將軍。 佢正係韓信，胯下瘦弱，不輸乃是項羽前來大見，家在堵著佢燒火，受封大將軍。哈，可惜啊，可惜！將軍征戰沙場，獻出巧計，出生入死，保衛江山，到最尾來也得了謀反个罪名，誅了三族。你來看，佢个下場係如何啊？接下來，你來看，這位又係麼儕呀？ 這位𠊎熟識，敢係詩仙李白咩？ 佢文采出眾，才高八斗，哈，也識獲罪入獄，早已貶官，行路難，行路難，多歧路，今安在呀？ 人講李白狂，毋過𠊎敢講你過較狂。 哈？此話何解咧呀？ 你連烏牛神都無放在眼內，還狂言講著，眾人聽者，我乃文曲星下凡。狂，狂，狂！你當享受萬人景仰个感覺啊？ 哈！𠊎呀，只是想愛代佢兜做兜事情啊。 官場个人通常乜恁樣講个。𠊎問你，若係再分你一擺機會進京，你會轉去無？ 凡事若無如果，恁樣擋下也真好啊！ 你食了也無俗嘛？ 其實啊，𠊎也識得个想，天地之大，難道就無𠊎蘇東坡个前途嗎？ 係啊，忒無公平著無？ 無，你來看，𠊎个腳啊，踏到這个泥竇肚，突然分𠊎想到在黃州个量時，𠊎遇見佛印个時節，𠊎問佢：「佛印啊，佛印，你看𠊎啊，像麼个啊？」 佢摎你講：「𠊎看你像佛祖。」 著！𠊎心高氣傲，𠊎回答佢：𠊎看你像个糞土啊！如今看來，像糞土个人係𠊎啊！到這下𠊎正明白，佛印毋單淨看𠊎像佛祖，看任何人、任何事，就親像佛祖。𠊎也應該愛學習佛印這般个心情，心肝肚想得天堂，這位就係天堂啊！ 係啊，心肝肚想等天堂，這位就係天堂。 唷，你又來了呀 ！𠊎哪量時有離開呀？𠊎看你在此3年，對開始个疑難，到後來尋到解脫之道，個性之中，帶有惆悵、踏乾，分佢隨緣為命，隨緣為樂。故所，佢做了積居山石，也就係山者生活个樂趣呀。此時東坡个人生，就如同雄鷹擺脫了牽絆啊！遠揚於天个生活，又有麼儕想愛倒轉，管理做幕後个日子啊？ 人生並非只能往上爬歸路，只愛自家願意暫停腳步，欣賞美景莫遠遊，心靈便能得自由。 人生毋係只有道理之美。不在呀。王母去封廟，拜託賜我子姑啊！無憂無愁。 官場正係如同春夢一場啊！ 老婆子，原來你…… 𠊎正係你个官場春夢。 知我者，是你呀！ 知我者，還是你。 你係𠊎。 𠊎就係你。𠊎聽到風聲呢，一道聖旨到來遲，蘇軾聽旨，聖旨下，命蘇軾回朝理事，欽此。 萬歲萬歲萬萬歲！ 難難難，進退兩難，難上加難，真正為難，這下你愛仰般辦？ 有何為難難上難？這款个事情，簡簡單單啊！水姑，𠊎毋盼得你走，後來走問問看。 𠊎正討知公子吂唱到啊，哪能夠歸何處？探親𠊎个阿爸。 好，𠊎俚去。 毋使尋咧。𠊎得了。 大人，聖上聖旨來到，命大人會奏禮事，即刻登船起程。 叔爺呀！水姑，𠊎毋盼得你走，好𠊎走問問看。 毋好噭，䟘起來。宗宗啊，你啊，去喊該差官，將船請回吧，𠊎係無愛走咧。 大人，你毋走欸？ 此時啊，春淡望啊，風吹啊，響啊，何必來為呀官啊？再等我長啊。𠊎絕對愛來辭官，永久留在這天涯海角，人間个天堂啊！ 大人，係正經个嗎？ 親喊啊，宗啊，該啊，小貧農民啊，此生啊，為呀做啊，海南老人啊。 太好了！太好了！ 阿爸！不過過年，過年𠊎想愛離開啊！ 叔公啊，叔公，你係還吂有叔公，人生个路多坎坷啊！ 就算艱難也愛過，𠊎毋甘願寄生人，困在這海南島啊！ 哥兒啊！ 父親啊！島上原係竹無眠，雨無陽，居無屋，食無糧，何必老公白殺？太淒涼啊！父親一生來嘆東東，幾番江河倒流。耶，吳公啊！𠊎正討知公子吂唱到啊，哪能夠歸何處？係𠊎故鄉啊！ 一波風空，金山北啊，破茅難擋啊，萬丈煙啊！ 憶當年，初入仕途名聲顯，想不到官場險惡難容其間，變王主來變廢主，再變海難來蘇東坡，你做流亡來40那年，天灰灰，碧海晴空，何以見？地望啊望，一方淨土係在啊哪一邊？好託講，來日个个開開天，歸託子，分緣去當个一瞬啊間。東坡𠊎，舊時難逢好期盼。去南山。過以為𠊎啊，為𠊎啊，拋棄妻子，書卷啊，連啊。哦，你个人生正開始，本就不應該在為父此生就了結。身為父親，本來就不應該只有行自家个路啊！過去啊，你若正經想愛走，好，為父答應你，𠊎陪你共下離開。 父親啊！ 子啊，水已經停了，你去準備行李，𫣆俚天光日就離開吧。 父親！ 坐該笑𠊎嗎？ 𠊎笑世間事，𠊎笑世間人，𠊎笑你當婆。你做該笑𠊎嗎？ 𠊎笑世間事，𠊎笑世間人，𠊎笑你東坡，連水个當中都不能自由囉。來年望擔舟，講起天地闊啊，黃州飛呀舟，都一樣啊。水一岸是故鄉，竹窗木橋勝茶寮，一歲年語人翱翔。 𠊎無飛，敢無翔？ 本想啊，安居在儋州，誰知啊，煞想到子怡个前途。 難得招親个一方淨土，到尾也係難上加難个人生路。 想到實在係當艱苦，東坡啊，你个艱苦千古留。你在該看麼个？又在該寫麼个？ 𠊎呀，愛寫下自筆自書。你來看，風搓肩落水了後，這个水窟个底背肚个月光，無細義跌下去，佢慌慌張張，蹶䟘起來，到這个水窟个頂背个葉仔頂，哈，佢心慌意亂，佢驚講會飄去毋知哪方去，無一下，該水窟仔漸漸就燥咧。可憐个月光啊，總算看著自家个同類，佢在該講：「唉，目汁闌乾个，講風搓好險啊，差一息仔就看毋著你咧。你看，在人个眼光看來，這月光个事情，豈不是已好笑啊？」 實在是已好笑哦。 𠊎蘇東坡个人生無奈，𠊎暗自傷懷，好親像非常个不幸啊！毋過，佢𫣆俚宇宙天地个角度來看，𠊎个哀嘆，敢係像這个月光共樣好笑嘛。佢對啊，生活一息息个小事情啊，就尋著解脫自家心靈个路徑。 佢該種道法自然精神、風采、天才，完全表現啊！ 人講人生个大起大落、大悲大喜，早就將生死得失置之度外，就尋精神解脫，放下咧。 蘇大人，你正經愛走嗎？ 係啊，愛離開咧，這位呢，就交分你咧啊！ 放心，𠊎一定將大人个心願落地生根，延續下去个。 水姑、子雲，歹勢啊，老夫確實做毋得過留下來咧啊！ 蘇爺爺，多謝你3年來為島上个付出，𠊎俚感恩在心。 大人，多謝你3年來對𠊎俚村民个照顧，𠊎俚會永記心田。𠊎子雲代表所有黎族人，感謝你。 大人，承蒙你，請順啊！ 眾位鄉親，𠊎个學生仔啊，單語三載，情係深情，山川个草木，楚我心上。國語抄寫詩詞文賦300餘篇，就請你兜收下來吧。 謝大人。 蘇爺爺，毋好毋記得𠊎俚个故鄉啊！ 海也挽留，風也挽留，黎明有情天已秀，耶穌含悲帶下頭，當何日回丹洲？明日官場係春夢，明日鄉親係親人。天難移，山不傾。 過你還生𠊎个福，上船小心，扶等𠊎个手。 當初下船，有子來照顧，這擺愛登舟，有為父來帶路。鄉親啊，𠊎愛離開此位，還有兩句話愛講。 大人請講。 九死鬧荒我不言，海難千古是我鄉啊！ 天一山碧南風。